ขาวพี่น้องเอ้ย ประตูไม้เนาะ โอ้ เดี๋ยวไปไกลให้งามบาดนี้ งามเด้อเด้อบาดนี้เด้อ สมเอฟซีอันเพิ่นชมได้นี่ งาม งาม งามบ่ะ เออ เด้อ คือหมู่นะ ยังว่าสีต่างหมู่แล้วเนาะ สีต่างหมู่ ที่จริงสิเอาสีผ้า สีผ้ามันหลายหลังแหละ มีแต่สีผ้า บ่เลิก แม่น เพิ่นว่า เอ้า บ่เลิก เอาแล้วแต่เพิ่นสิเอาหยังให้ก็แล้วแต่ว่า หลังใดมาก็สีผ้า หลังใดก็สีผ้า สีนี่ต่างหมู่เนาะ บ่มีไผเลียนแบบ ดีแล้ว เลียนแบบหมู่แล้วจักแนวใด ครับ ทักทายสบายดีเด้อ พ่อแม่พี่น้องเอฟซีเบิดสู่ผู้สู่คน ก็ยินดีต้อนรับเข้าสู่ช่องสาวนวลสายลุยอีกแล้วพี่น้องเอ้ย มาพบพ้อสาวนวลมื้อนี้กันเนาะ ยังอยู่บ้านน้องส้มโอพี่น้องเอ้ย ตอนนี้ช่างเพิ่นก็เก็บขอบตีนไปแล้วพี่น้องเอ้ยเนาะ แต่ก็ได้รอบหนึ่งเนาะ อีกรอบที่สองพี่น้องเอ้ย เอามื้อนี้เนาะ มาลุ้นกันว่าทางช่างเพิ่นสิแล้วบ่ หรือว่ามื้ออื่นเนาะ พี่น้องเอ้ย ตอนนั้นก็เริ่มทาขอบประตูแล้วพี่น้องเอ้ย เออ เนาะ ตกแต่งสีโอวัลติน ตกแต่งด้วยขอบสีน้ำตาล ตกแต่งขอบประตูด้วยสีขาวพี่น้องเอ้ย ประตูไม้เนาะ โอ้ เดี๋ยวไปไกลให้งามบาดนี้ งามเด้อเด้อบาดนี้เด้อ สมเอฟซีอันเพิ่นชมได้นี่ งาม งาม งามบ่ะ เออ เด้อ งามบ่ดีเหรอ เข้ากับสีสันเลย เข้ากับอันนั้นน่ะ นั่นอีก แผ่นอันนั่นนะ ไม้อัดไม้นั่นน่ะ อันนั้นประตู เข้ากันคักอะดี คือหมู่นะ ยังว่าสีต่างหมู่แล้วเนาะ สีต่างหมู่ ที่จริงสิเอาสีผ้า สีผ้ามันหลายหลังแหละ มีแต่สีผ้า บ่เลิก แม่น เพิ่นว่า เอ้า บ่เลิก เอาแล้วแต่เพิ่นสิเอาหยังให้ก็แล้วแต่ว่า หลังใดมาก็สีผ้า หลังใดก็สีผ้า สีนี่ต่างหมู่เนาะ บ่มีไผเลียนแบบ ดีแล้ว เลียนแบบหมู่แล้วจักแนวใด ต้องเลียนเลย หมู่สิหาว่าเอาสีเฮือน เออ จังได๋ว่าหมู่สิญาติว่า โอ้ย ญาติเอาสีเฮือน ว่าไป แนมของ เบิ่งของนี่ล่ะก็งามแล้ว แนมไปก็ได้ บ่ สีสันของไผของมันเด้ โดย แล้วแต่ผู้มักคือว่าแหละ ผู้ใหญ่เอาให้ นี่ก็แน่ งามคนละแบบ เบิ่งคนละอย่าง จังกะแผ่นสลากก็เพิ่นก็บ่ได้ถามอีก ก็วนออกมาเรียบร้อย เพิ่นเห็น เพิ่นเลือกให้ เพิ่นบ่ถามอีกว่าเอาสีหยัง เดี๋ยวเพิ่นออกคอมเมนต์เองเนาะ เพิ่นเอามาให้เฮา แม่นเลย โอ้ กว่าสิได้ ค่อยขีด ค่อยยุไป ทีละนิดทีละหน่อย เป็นของง่ายๆ ได้ ทาสีก็ได้ เพียรอันนี้เลยจังสิได้เนาะ สิได้แบบ ที่เป็นอันโคลงตามซอง มือสีสั่นๆ ตัวถ้วยท้ายๆ ก็คือสิไปทั่วทีปนะ ตกแต่ง แต่งให้เนาะ ก็สิได้แบบได้อันนั้น เวลามันแห้งเนี่ยเป็นสีเข้มเนาะ เวลาเฮาทาทีแรกว่าสีอ่อนๆ อู้อยู่ งามส่ำนี้แล้ว เสร็จเรียบร้อยแล้วนะ เก็บของพี่น้องเอ้ย โอ้ เข้ากับกระเบื้องเลย สาม หก โอ้ เก็บห้องนี้บัดนี้ โดย สิได้ออกมานอกแล้วบัดนี้ มืดซ้ำเนาะ บ่ไขประตูเยี่ยม มันลม บ่ดี เก็บข้างนอกก็ถือว่าเรียบร้อยเนาะพี่น้องเนาะ ภายใน ยังเหลืออยู่ภายนอกบัดนี้ ตบแต่งขอบประตู พี่น้องเอ้ยเนาะ โอ้ ด้านหลังอันนี้เนาะ ทางหลัง ลาวก็บ่มีอันนะ ครัว พี่น้องเอ้ย เอาแบบกระดุยเลยพี่น้อง ข้างหลังเนาะ นี่ลานข้างเนาะพี่น้องเนาะ ลานข้างห้องน้ำ โอ้ย พี่น้องเอ้ย โคตรงามเลยเนาะ งาม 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 สาวนวลก็ยังมักไปพี่น้องเอ้ย สีนี่เนาะ แบบเรียบๆ พี่น้องเอ้ย เยี่ยม เข้ากับสีกระเบื้องเด้อเนาะ สีคาโลนี่เข้ากันเลย ดูสีกัน ค่ำมามันแฮงลมบาด แล้วบาด ขี่รถไปตันจนอยากล้มเลย ค่อยขี่มา นะ เคาะประตู ครบที่สอง สอนแต่เพิ่นเพียง คอยเอามือ นิ่มนวล ไปเบิ่งในกล้องคล้ายๆ สีชมพู บ่แม่นสีชมพูดอก ตาเฮามันมัวแดด งามจ้ะพี่น้อง ตอนนี้ช่างก็กำลังเก็บเนาะ ตามเคาะประตู แต่ละจุดพ่อพี่น้องเอ้ย ทางแม่เฒ่าก็นั่งเบิ่ง นั่งเบิ่งช่างพวกเราเฮ็ดเนาะ สามคน ช่างเพิ่นก็ จั่งใดคลิปนี้ก็ทางสาวน้อยก็สิได้ขอจบคลิปก่อนเด้อพ่อพี่น้องเอ้ย จั่งใดก็ฝากพ่อแม่พี่น้องเด้อ FC เบิดสุขุสุขคนละ อย่าลืมกดไลค์กดแชร์ แล้วก็กดติดตามให้ทางสาวน้อยเด้อเนาะ พอมีกำลังใจสู้ต่อพี่น้องเอ้ย จั่งใดคลิปนี้ก็ขอกล่าวคำว่าสบายดี